ތަކާ އެއްހަމަ ކަމެއް ކަމުގަ ދައްކަން އުޅޭ އުޅުމަކީ އިރަށް އުއްބައްތިއެއް ދިއްކުރުން ކަހަލަ ކަމެކޭ. އެއްވެސް ބޭފުޅަކު އެކަމެއް ގަބޫލެއް ނުކުރާނެ. ވޭތުވެދިޔަ ކުރީގެ ސަރުކާރުގެ ވޭތުވެދިޔަ 30 އަހަރުގެ ތެރޭގަ ބޮޑެތި ތަރައްޤީއާ ކުރިއެރުން ރާއްޖެއަށް ވަނީ ލިބިފަ. އަޅުގަނޑު މި ފުރުސަތުގަވެސް އެ ތަރައްޤީއާ ކުރިއެރުން ހޯއްދަވާ ދެއްވުމުގަ އަޅުގަނޑުމެންގެ ޕާޓީގެ ޒައީމް އަދި ކުރީގެ ރައީސުލްޖުމްހޫރިއްޔާ އަލްއުސްތާޛު މައުމޫން ޢަބްދުލް ޤައްޔޫމް ކޮށްދެއްވާފައިވާ އަގުހުރި ޚިދްމަތަށްޓަކާ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު އެމަނިކުފާނަށް ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވާ އެއް ވާހަކައެއް އެބައޮތް. އެމްޑީޕީގެ ކޮންގްރެސްގެ ނިންމުމުގެ ޖަލްސާގަ ރައީސް ނަޝީދު ދެއްކެވި އެއް ވާހަކަފުޅެއް އަޅުގަނޑު ހަމަ ހަނދާންކޮށްލަން ބޭނުންވޭ. އަޅުގަނޑު ހަމަ އެ ވިދާޅުވި ގޮތަށް ދަންނަވާލެވޭތޯ ބަލާނަން. އެއީ، ބުނެވޭ ބަހަކުން، ކުރެވޭ އިޝާރާތަކުން ހިފާ ހައްޔަރުކޮށް، ލާއިންސާނީ އަނިޔާދީ، މީހާގެ ހަޔާތް ބަރުބާދުކޮށް، ނިންމާލި ދުވަސް މާޒީވެ ހިނގައްޖެ. މީ ހަމަ އަޅުގަނޑު ވަރަށް އަޅައިގެން ވާހަކައެއް. އެއްގޮތަކުން ތެދު ވާހަކައެއް ކަންނޭނގެ. އެއީ، އާ ޤާނޫނުއަސާސީ އެކުލަވާލުމުގެ މަސައްކަތުގެ ތެރޭގަ އަޅުގަނޑުމެން މިވަނީ މިހާރު ސިޔާސީ ކުށްވެރިންގެ މި ވާހަކަ މި ބައި މުޅި ޤާނޫނުއަސާސީން ފޮހެލާފަ. މިހާރު އެހެން ކިޔާ އެއްޗެއް ނޯވޭ. އަދި ޤާނޫނުތަކުން ވެސް އެބައި މިވަނީ ފޮހެލާފަ. އެހެންވީމަ ސިޔާސީ ކުށްވެރިންނެއް ނުތިބޭ. އެހެންނަމަވެސް މިއަދުގެ ހަގީގަތަކީ ކޮބައިތޯ؟ މިއަދުގެ ހަގީގަތަކީ، އެހެން ނުކީނަމަވެސް، އެ މަގްސަދު ހާސިލް ކުރުމަށްޓަކާ އެތައް ބައިވަރު ދިވެހި ރައްޔިތުންނަކަށް ބޮޑެތި އަނިޔާ ލިބެމުން އެބަ ދޭ. އެއީ މިއަދުގެ ހަގީގަތަކީ. އެއީ ތެދެއް، ސިޔާސީ ކުށްވެރިންނޭ ކިޔާ ބަޔަކު ހައްޔަރެއް ނުކުރޭ. އެހެން ނަމަވެސް، ހިމާޔަތް ދިނުމަށްޓަކާ، އަމިއްލަ ސަލާމަތަށްޓަކާ، ސިފައިން ފޮނުވައިގެން، ހަތިޔާރު ހިފައިގެން، ސިޔާސީ ބޭފުޅުން ގެންގޮސް، ވަކި ރަށެއްގަ ބަހައްޓާ، ވަކި ގޮތަކަށް އުޅެން މަޖުބޫރުކޮށް، އެމީހުން ހުއްދަ ދިނިއްޔާ ނޫނީ އޭނަގެ އާއިލާއިން އެތަނަށް ޒިޔާރަތް ނުކުރެވި، ލޯޔަރުންނަށް ނާދެވި، ކޯޓަށް ހާޒިރު ނުކޮށް، މީ އަޅުގަނޑުމެންނަށް ފެނިގެން ގޮސް ހުރި މައްސަލަތައް. މީ އަނިޔާވެރިކަމެއް ނޫންތޯ؟ އެހެންވީމަ އަޅުގަނޑު ހަމަ އަޅައިގަތީ ރައީސް ނަޝީދުގެ ވާހަކަފުޅުގަ މިބައި މިގޮތަށް ގެންނެވީމަ. އަދި މީ އެކަންޏެއް ނޫން ދެއްތޯ؟ މިކަހަލަ ކަންތައްތަކުގެ ލިސްޓަކީ ވެސް ދިގު ލިސްޓެއް. އަޅުގަނޑުމެންނަށް ފެނިގެން ހިނގައްޖެ. އެމްޑީޕީގެ އިސް ފަރާތްތަކުން ކުރީގަ، ކުރީ ސަފުގަ ތިބެގެން ބައެއް ބޭފުޅުންގެ ގެކޮޅު ކާރިއަށް ގޮސް، ޕޭވްމަންޓުން ގާ ނަގާ، ބޮޑެތި ގާ އެއްލާ، ބިއްލޫރިތައް ތަޅާލާ، އާއިލާ އެތާގަ ދިރިއުޅެމުންދަނިކޮށް، ކުޑަކުދިން ދިރިއުޅެމުންދަނިކޮށް، ރޭގަނޑުގެ ވަގުތުގަ ހުތުރު އެއްޗިހި ކިޔާ، އެމީހަކު ދަންޖައްސަން ގޮވާ، ހައްޔަރު ކުރަން ގޮވާ، އެތައް ބައިވަރު ބިރުދެއްކުމެއް ދެއްކި ތަން. މީކީ އަނިޔާއެއް ނޫންތޯ؟ އެ ބޭފުޅުންނަކަށް ނުވޭ މީ ސިޔާސީ ގޮތުން ދެވޭ އަނިޔާއަކަށެއް. އެހެންނަމަވެސް އަޅުގަނޑު ހީވަނީ ތިބޭފުޅުންނަށް މިކަންކަމުގެ ހަގީގަތް މާ ރަނގަޅަށް އޮޅުންފިލާ ވަޑައިގަންނަވާނެކަން. އަދި ހަމައެކަނި މިކަހަލަ ކަންތައްތަކެއް ނޫނޭ އިނގޭތޯ. ކޮންމެ ދަރަޖައެއްގަ، ކޮންމެ ލެވެލްއަކަށް ބަލާލި ކަމުގަ ވިޔަސް އަޅުގަނޑުމެންނަށް ފެންނަމުން މިދަނީ ސިޔާސީ ބޭނުމަށްޓަކާ، ސިޔާސީ ގޮތުން އެމީހުންގެ ވިސްނުން ހުންނަ ގޮތެއްގެ ސަބަބުން މީހުންނަށް ބޮޑެތި އަނިޔާ ދެމުން ދާ ތަން. ރަށްރަށުގެ ލެވެލްގަ މީހާގެ ވަޒީފާ ގެއްލިގެން ދާނެ، އެ މީހާ ވަކި ޕާޓީއަކަށް ސޮއެ ނުކުރަންޏާ. މީހާއަށް ލިބެންވާ ކޮންޓްރެކްޓް ނުލިބި ހިނގައިދާނެ، އެ މީހާ ހުންނަ ސިޔާސީ ޕާޓީއެއް ގޮތުން. މިވެސް ހަމަ އަނިޔާއެއް ނޫންތޯ؟ އަޅުގަނޑުމެންނަށް އެއަށްވުރެ މަޖިލިސް ތެރެއިން ވެސް އެބަ ފެނޭ. އެބޭފުޅުން ވިދާޅުވާ ގޮތުގަ އެއްވެސް ސިޔާސީ ގުޅުމެއް ނޯވޭ. އެކަމަ ވޯޓު ލާތާ އެއްގަޑިއިރު ތެރޭ ތެޔޮ ވިއްކާ މީހެއް ވެއްޖެ އޭނަގެ ތެލުގެ ކްރެޑިޓް އެބަ ކަނޑާލޭ. އެބޭފުޅުން ވިދާޅުވަނީ މީ ސިޔާސީ ކަމެއް ނޫނޭ. ދެން އަޅުގަނޑަކަށް ނޭނގެ ކޮންކަހަލަ ގުޅުމެއްކަމެއް މި އޮންނަނީ. އެކަމަ އޭނަ އެދުވަހު ވޯޓުލީ ގޮތުން އެއްގަޑިއިރެއް ނުނަގާ އޭނަގެ ކްރެޑިޓް ކަނޑާލާކަށް. އޭނަގެ ވިޔަފާރިއަށް ބޮޑު ނޭދެވޭ އަސަރެއް ކުރި. މީކީ ސިޔާސީ ގޮތުން ދެވޭ އަނިޔާއެއްކަމަކަށް މިއަދުގެ ސަރުކާރަކުން ގަބޫލެއް ނުކުރޭ. އެހެންވީމަ، އަޅުގަނޑު ދަންނަވާނީ ހަގީގަތުގަ މި ވާހަކަތަކަކީ މީ ދެކޮޅުޖެހޭ ވާހަކަތަކެއް ނޫނޭ. އަޅުގަނޑުމެން އެންމެން ވެސް އުއްމީދު ކުރިން އާ ޤާނޫނު އަސާސީއާ އެކީގަ އަޅުގަނޑުމެންގެ ތެރެއިން ސިޔާސީ ކަންތައްތަކަށް، ސިޔާސީ ގޮތުން، ސިޔާސީ ކުލަވަރު ޖެހިގެން މިހެން ހުންނަ ކަންތައްތައް މުޅިން ފޮހެވިގެން ދާނެ ކަމަށް. އެހެންނަމަވެސް މިއަދުގެ ހަގީގަތަކީ، މިއަދުގެ ސަރުކާރުން ކޮންމެ ނަމެއްގަ ނަމަވެސް ސިޔާސީ ބޭނުމަށްޓަކާ ރައްޔިތުންނަށް ބޮޑެތި އަނިޔާ ދެމުން ގެންދަނީ. އެކަންކަމެއް ރައްޔިތުންނަކަށް އޮޅުވައެއް ނުލެވޭނެ. އެކަންކަން މިހިރީ ވަރަށް ރަނގަޅަށް ފެންނަން. އާދެ، އަޅުގަނޑު ވާހަކަ ހަމަ ނިންމާލުމަށް ކުރިން ރައީސް ނަޝީދު ވިދާޅުވި ހަމަ އެއް ވާހަކައެއް އިތުރަށް ދަންނަވާލާ އަޅުގަނޑު ނިންމާލަން ބޭނުންވަނީ. އަޅުގަނޑު ހަމަ އެ ވިދާޅުވި ގޮތަށް ދަންނަވާލެވޭތޯ ބަލާނަން. އަޅުގަނޑުމެން އަބަދުވެސް ހަނދާންކުރަން ޖެހޭ، ތިމާގެ މަގާމުގެ ހައިސިއްޔަތު ބޮޑުކަމުން، ރައްޔިތުންނަށްޓަކާ އަދާކުރަންޖެހޭ މަސްއޫލިއްޔަތުގެ މަތިން ހަނދާން ނުވާ މީހަކީ އަޅުގަނޑުމެންގެ މީހެއް ނޫނޭ. އަޅުގަނޑު ވަރަށް ހައިރާންވި އިނގޭތޯ. ހަމަ އެ ވާހަކަ ވިދާޅުވެ ނިމުނީ، ޖަލްސާގަ ތިއްބެވި ހުރިހާ ބޭފުޅުން ކަހަލަ ގޮތަކަށް ކުއްލިއަކަށް ހަމަ ތެދުވެވަޑައިގެން. އަޅުގަނޑު ހަމަ ޔަގީން ކުރޭ އުޅެނީ ނުކުމެ ވަޑައިގަންނަވަންކަން. އެ ބޭފުޅުންނަށްތާ އެނގޭނެ އެ ބޭފުޅުން ކަންތައްތައް ކުރައްވާފަ ހުރި ގޮތް. އެކަމަކު، ކަންދިމާވި ގޮތަކީ، އޭގެ ކުރިން ހިނގި ކޮންމެސް ހާދިސާއަކާ ގުޅިގެން އަދި އަމިއްލަ މީޑިއާތަކާ އެއްޗެހި އެތަނުން ނެރި، ދޮރުތައް ހުރީ ތަޅުލާފަ، އެހެންވީމަ އެ ފުރުސަތެއް ނެތް. އެހެންވީމަ ކޮންމެސް ވަރަކަށް އަތްތިލަބަޑި ޖައްސަވާލައްވާފަ އިށީނީ އަނެއްކާވެސް. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، މިހާރު މި ވީ 2 އަހަރު ދުވަހުގެ ތެރޭގަ އެމްޑީޕީން ވަރަށް ގިނަ މީހުންނަށް އެކި އެކި ސިޔާސީ ވަޒީފާތައް މިވަނީ ދީފައި. މުޅި އަތޮޅުތަކުގަ ރަށްރަށުގަ އެތައް ބައިވަރު ސިޔާސީ މަޤާމެއްގަ ބޭފުޅުން އެބަ ތިބި. ދުވަހަކުވެސް ރާއްޖޭގަ ނުދޭ ކަހަލަ ބޮޑެތި މުސާރަ ދީފަ. އެބޭފުޅުން ރައްޔިތުންނަށްޓަކާ ކުރީ ކޮން ކަމެއްތޯ؟ ރައްޔިތުންގެ އަޑު އެހިތޯ؟ ރައްޔިތުންގެ އިޙްސާސްތަކަށް އެއްވެސް ކަހަލަ ބުރަދަނެއް ދިންތޯ؟ ހަގީގަތަކީ އެބޭފުޅުން ކުރި ހުރިހާވެސް މަސައްކަތަކީ އެބޭފުޅުންގެ އަމިއްލަ ފައިދާއަށާ ސިޔާސީ ފައިދާއަށްޓަކާ ކުރި މަސައްކަތްތައް. އެހެންވީމަ، ރައްޔިތުންގެ އަޑު ނާހާ، ރައްޔިތުންގެ ޚިޔާލުތަކާ ވިސްނުމަށް ޖާގަ ނުދޭ މީހުން، އެއީ ރައީސް ނަޝީދު ވިދާޅުވާ ގޮތަށް، އެބޭފުޅުންގެ މީހަކަށް ނުވާ ކަމަށް ވަންޏާ އަޅުގަނޑު ދަންނަވާނީ، ނިމިގެން މިދިޔަ އެމްޑީޕީ ކޮންގްރެސްގެ ތެރެއަކު މާގިނަ ބޭފުޅުންނެއް ބާކީއެއް ނުތިއްބަވާނެ. އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ ހަގީގަތުގަ ކޮންމެ ކަހަލަ އަނދުނެއް އަޅަން އުޅުނު ކަމުގަ ވިޔަސް، އަނދުނެއް އަޅުވަން އުޅުނު ކަމުގަ ވިޔަސް، ހަގީގަތް މިހިރީ ވަރަށް ސާފުކޮށް ފެންނާށޭ. މިއަދު މިއޮތް ސަރުކާރަކީ އިންސާފުވެރި ސަރުކާރެއް ނޫން. މިއަދު އޮތް ސަރުކާރަކީ ސިޔާސީ ބޭނުމަށްޓަކާ ރައްޔިތުންނަށް ބޮޑެތި އަނިޔާ ދެމުން ގެންދާ ސަރުކާރެއް. މިއަދު މިއޮތް ސަރުކާރަކީ ކުރިން ވާހަކަފުޅު ދެއްކެވި ޑޮކްޓަރ މައުސޫމް ވިދާޅުވިހެން ޑިމޮކްރެޓިކް އުސޫލުތަކަށް ތަބާވާ ސަރުކާރެއް ނޫން. މިކަހަލަ ވަރަށް ގިނަ އަޅުގަނޑުމެން އެންމެން މިކަންކަން މިނޫން ގޮތަކަށް މިއަދު ފެންނަން ހުންނާނެ ކަމަށް އުއްމީދު ކުރާ ވަރަށް ގިނަ ކަންތައްތަކެއް އެ އުއްމީދު ކުރި ގޮތާ ޚިލާފަށް ކަންތައްތައް ކުރަމުން ގެންދާ ސަރުކާރެއް މިއަދު މިއޮތީ. މި ސަރުކާރު ހާސިލް ކުރަން ވެގެން ކެމްޕޭން ކުރި ދުވަސްވަރު، އާދެ، އެމްޑީޕީން ސަރުކާރު ހާސިލް ކުރަން ވެގެން ކެމްޕޭން ކުރި ދުވަސްވަރު ވިދާޅުވި ތިމަންނަމެން ދައުރުގެ މެދުތެރޭގެ އިންތިޚާބެއް ވެސް ބާއްވާނަމޭ. ދެން އޭރުވެސް އަޅުގަނޑުމެންނެއް ގަބޫލެއް ނުކުރާނެ ގާނޫނު އަސާސީގަސް މާ ފަސޭހަކޮށް ވާން އޮންނަ ކަމެއް ވެސް ނޫން އެއީކީ. އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ އޭރު މި ސަރުކާރަށް ވޯޓު ދިން ވަރަށް ގިނަ މީހުންނަކީ އަޅުގަނޑުމެން މި އާ ގާނޫނު އަސާސީ މި ބަލައިގެން މައިގަނޑު މަފްހޫމްތައް ގަބޫލުކުރާ، އެކަންކަން ރާއްޖޭގަ ތަންފީޒު ކުރަން ހެޔޮ ހިތުން ބޭނުންވެގެން އެމްޑީޕީއަށް ވެސް ވޯޓު ދިން މީހުންނޭ. މިއަދު އަޅުގަނޑުމެންނަށް ވަރަށް ސާފުކޮށް ފެންނަން މިއޮތީ މި ކަންކަމަށް އެއްވެސް ކަހަލަ އަހަމިއްޔަތެއް، އެއްވެސް ކަހަލަ ސަމާލުކަމެއް މިއަދުގެ ސަރުކާރަކުން ނުދެޔޭ. އެހެންވީމަ، މި އަންނަ ލޯކަލް ކައުންސިލުގެ އިންތިޚާބަކީ މީ އަޅުގަނޑުމެންނަށް ދެން މިޑްޓާމް އިލެކްޝަނެއް، ރިޔާސީ އިންތިޚާބެއް ލިބޭނެ ފުރުސަތެއް ނެތް. އެ އަޅުގަނޑު ގަބޫލެއް ނުކުރަން މިއަދު މި ސަރުކާރަކުން ވެވަޑައިގެންނެވި ވައުދާ އެއްގޮތަށް އެކަން ވެސް ފުރިހަމަ ކުރެއްވުމަށް އެއްވެސް ކަހަލަ ފިޔަވަޅެއް އަޅުއްވާނެ ކަމަކަށް. އެހެން ނަމަވެސް،